100도를 오오오я 아 저 5 무슨 선제와 끝마는 세상 다 썰썰하느라 말도 어제 청춘이 오랄 백발한 신어로라 내 청춘도 날 버리고 속절로 씻거렸으니 왔다 갈 뿐 안 품을 반려 흔들 수 있으나 엄마 왔다가 갈라가는 가로나 니가 가도 여름이 들면 녹음파 조승마으시다 옛부터 잃어있고 여름이 갔고 가을이 돌아오면 한로상쿨 열한해도 제졸기를 비지 않는 한국 간풍도 없던 곳 가을이 간무 겨울이 돌아오면 남북한 천천 마을암의 백설만 펄펄 휘날려 가을은 세계가 되고보면 월백설베 천지대거니 모두가 백발의 덕이로구나 아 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